검단 사거리역 층간소음 법률 대응. 층간소음 문제는 주거 환경에서 자주 발생하는 갈등 중 하나로 피해를 입은 경우 법적인 대응을 고려할 수 있습니다. 우선 층간소음이 심각한 경우에는 먼저 상대방과의 대화를 시도하여 문제를 해결하는 것이 바람직합니다. 그러나 대화로 해결되지 않는 경우 피해자는 해당 건물의 관리사무소나 공동주택관리규약에 따라 공식적인 민원을 제기할 수 있습니다. 그럼에도 불구하고 상황이 개선되지 않으면 법적인 조치를 취할 수 있습니다. 민사소송을 통해 손해배상을 청구하거나 경찰에 신고하여 형사적인 처벌을 요구할 수 있습니다. 이때 소음 측정을 위한 객관적인 증거를 확보하는 것이 중요하며 이를 통해 법적 대응을 강화할 수 있습니다. 또한 법원의 판단을 받기 전에 중재나 조정 절차를 거치는 것도 유용한 방법일 수 있습니다. 이러한 절차를 통해 피해자와 가해자 간의 원만한 해결을 도모할 수 있으며 법적 비용을 절감할 수도 있습니다. 층간소음 문제는 법적인 절차와 함께 민감한 이웃 관계를 고려해야 하므로 신중하고 조심스럽게 대응하는 것이 중요합니다.